దేవునికి స్తోత్రం. కర్తావిന്റെ നാമം മഹത്വപ്പെടട്ടെ. దేవుని యొక్క నామం మహిమపరచబడును గాక. ഈ ഉപവാസ പ്രാർത്ഥനയുടെ ഈ മൂന്നാമത്തെ ദിവസത്തിലായിരിക്കാൻ ദൈവം ഇടയാക്കിയതിനായി സ്തോത്രം ചെയ്യുന്നു. మరి ఉపవాస దినాలలో మూడవ దినంలో మనమందరం ఉండడానికి దేవుడు కృప చూపించున్నాడు. കഴിഞ്ഞ 3 ദിവസവും ഉപവാസത്തോടെ ആയിരിക്കാൻ കർത്താവ് എനിക്കും കൃപ നൽകി. గడిచిన 3 రోజులు కూడా నేను ఉపవాసం ఉండడానికి దేవుడు కృప చూపించున్నాడు. ഇന്ന് പകൽക്കാലം നിങ്ങളുടെ മധ്യത്തിലായിരിക്കാൻ ദൈവം കൃപ നൽകിയതിനെ ഓർത്ത് ഞാൻ ദൈവത്തെ സ്തുതിക്കുന്നു. ఈ రోజు మీ ముందు నిలబడడానికి దేవుడు ఇచ్చిన కృపను బట్టి దేవునికి వందనాలు. അത്ഭുതങ്ങളുടെ സാക്ഷ്യങ്ങൾ കേൾക്കുവാൻ ദൈവം ഇടയാക്കിയതിനായിട്ട് കർത്താവിന് നന്ദി പറയുന്നു. అద్భుత సాక్ష్యములు వినడానికి దేవుడు ఇచ్చిన కృపను బట్టి వందనాలు. ഇന്ന് ഞാൻ നിങ്ങളോട് സംസാരിക്കാൻ ആഗ്രഹിക്കുന്നത് ఈ రోజు నేను మీతో మాట్లాడాల్సిన అనుకున్న విషయము അത്ഭുതങ്ങളെ കൊണ്ടുവരുന്ന വിശ്വാസം. అద్భుతాలను తీసుకొచ్చే విశ్వాసం. ഹല്ലേലൂയ హల్లెలూయా. അത്ഭുതങ്ങളെ കൊണ്ടുവരുന്ന అద్భుతాలను తీసుకొచ్చే విశ్వాసము. ആമേൻ. നിങ്ങൾ വേദപുസ്തകത്തിൽ നോക്കിയാൽ వాక్యములు మనం చూస్తున్నట్లయితే ചിലരുടെ വിശ്വാസം യേശുവിനെ പോലും അതിശയിപ്പിച്ചിട്ടുണ്ട്. కొందరి యొక్క విశ్వాసము కూడా యేసే కూడా ఆశ్చర్యపడినది. ഹല്ലേലൂയ. హల్లెలూయా. ചിലരുടെ വിശ്വാസം കണ്ടിട്ട് യേശു വരെ ആശ്ചര്യപ്പെട്ടു പോയി. కొందరి యొక్క విశ్వాసమును చూసి యేసేనే ఆశ్చర్యపడ్డాడు. ഹല്ലേലൂയ. హల్లెలూయా. അതിനെക്കുറിച്ച് നമ്മൾ ഇന്ന് പൽക്കാലം ചിന്തിക്കാൻ പോകുന്നു. దాని గురించి మనం ఈ రోజు మాట్లాడబోతున్నాం. മത്തായിയുടെ സുവിശേഷം മാത്യു ചാപ്റ്റർ 8:10. మనం మత్తయి సువార్త 8వ అధ్యాయము 10వ వచనం അവിടെ ഇങ്ങനെ കാണുന്നു, അത് കേട്ടിട്ട് യേശു അതിശയിച്ചു. మరి అక్కడ చూసినట్లయితే అది విని యేసయ్య ఆశ్చర్యపడ్డాడు. പിൻചെല്ലുന്നവരോട് പറഞ്ഞു, మరి వెంటాడుతున్న వారితో వెంబడిస్తున్న వారితో చెప్పాడు, ഇസ്രായേൽ കൂടെ ഇത്ര വലിയ വിശ്വാസം കണ്ടിട്ടില്ല. ఇశ్రాయేలు జనంలో ఇంతకంటే గొప్ప విశ్వాసం నేను చూడలేదు എന്ന് ഞാൻ സത്യമായിട്ട് നിങ്ങളോട് പറയുന്നു అని నేను సత్యముగా మీకు సెలవిస్తున్నాను అంటున్నాడు. പ്രൈസ് ദി ലോർഡ്. ഒരുവൻ പറഞ്ഞ ഒരു വാക്ക് കേട്ടിട്ട് യേശു ഇവിടെ പറഞ്ഞിരിക്കുകയാണ്, യേശു അതിശയിച്ചു പോയി. మరి ఒక వ్యక్తి విశ్వాసము గురించి మాటలు పలుకుతున్నప్పుడు యేసే ఆయనను చూసి ఆశ్చర్యపడ్డాడు. హల్లెలూయా. హల్లెలూయా. యేసు പറയാണ്, దాని తర్వాత యేసే అంటున్నాడు, ఇశ్రాయేల్ పోലും ഞാൻ ഇതുപോലൊരു വിശ്വാസം കണ്ടിട്ടില്ല. ఇశ్రాయేలులో కూడా నేను ఇంత గొప్ప విశ్వాసాన్ని చూడలేదు అంటున్నాడు. హల్లెలూయా. హల్లెలూయా. ഇതിനെ ഒരു ഗ്രേറ്റ് ഫെയ്ത്ത് എന്ന് പറയാം. దీన్ని ఒక గొప్ప విశ్వాసం అనొచ్చు, അല്ലെങ്കിൽ ഒരു മെഗാ ഫെയ്ത്ത് എന്ന് പറയാം. ఇది ఒక మెగా ఫెయిత్ అని కూడా అనొచ్చు. അത്ഭുതങ്ങൾ സൃഷ്ടിക്കുന്ന വിശ്വാസം, అద్భుతాలను సృష్టించే విశ్వాసము. యేసు వരെ അതിശയിച്ചു പോയി. యేసే కూడా ఆశ్చర్యపడ్డాడు. హల్లెలూయా. ఇదెంతో ఇవన్ പറയുന്നേ. ఏంటి ఈయన ఏం మాట్లాడుతున్నాడు? ఎంత సందర్భం അറിയാമോ? అక్కడ జరిగిన సంఘటన ആരുടെ വിശ്വാസത്തെ കുറിച്ച് അവിടെ പറയുന്നത് അറിയാമോ? ఎవరి యొక్క విశ్వాసం గురించి చెప్తున్నాడు? മത്തായിയുടെ സുവിശേഷം మత్తయి సువార్త 8వ అధ్యాయం 8వ అధ్యాయము 8 മുതൽ 9 വാക്യം. മാത്യു ചാപ്റ്റർ 8 വേഴ്സസ് 8 to 9. 8-9 వచనాలు. അതിനെ പറയാണ്, അവിടെ അതിന് ശതാധിപൻ దానికి శతాపతి, കർത്താവേ ప్రభువా നീ എന്റെ പുരക്കകത്ത് വരുവാൻ ഞാൻ യോഗ്യനല്ല. ക്യാൻ യു റീഡ് ഇൻ തെലുഗു? കർത്താവേ നീ എന്റെ പുരക്കകത്ത് വരുവാൻ ഞാൻ యోగ్యనല്ല. ప్రభా మీరు మా ఇంటికి రావడానికి మీరు అర్హుని కాదని అంటున్నాడు. అక్కడ నీ ഒരു വാക്ക് മാത്രം പറഞ്ഞാൽ മതി. కేవలం నీ ఒక మాట సెలవిస్తే చాలు ప్రభువా. ഈ വാക്ക് കേട്ടാണ് യേശു അത്ഭുതപ്പെട്ടു പോയി. ఈ యొక్క మాట వినే యేసే ఆశ్చర్యపడ్డాడట. హల్లెలూయా. എന്നിട്ട് പറയാണ്, ఇంకా చెప్తున్నాడు, ഞാൻ അധികാരത്തിന്റെ കീഴിലുള്ളവനാണ്. నేను ఒక అధికారము కింద ఉన్న వ్యక్తిని, అధికారం కలిగిన వ్యక్తిని. എന്റെ കീഴിൽ കുറെ പടയാളികളുണ്ട്. నా కిందనే చాలా పనివారు ఉన్నారు, పనిముట్లు ఉన్నారు. ഞാൻ ഒരുവനോട് പോക എന്ന് പറഞ്ഞാൽ, నేను ఒక వ్యక్తిని పనివాడిని వెళ్ళు అని చెప్తే അവൻ പോകും, ఆయన వెళ్తాడు. ഞാൻ ഒരുവനോട് വരാൻ പറഞ്ഞാൽ, నేను ఒకవేళ ఆయన రమ్మని అంటే గనక അവൻ വരും, ఆయన వస్తాడు. എന്റെ ദാസനോട് ഇത് ചെയ്യുക എന്ന് പറഞ്ഞാൽ അവൻ അങ്ങനെ ചെയ്യും. ఒక పనివాడిని నేను చేయమని, ఈ పని చేయమని అంటే ఆయన చేస్తాడు. హల్లెలూయా. ప్రైజ్ ది లార్డ్. അതുകൊണ്ട് കർത്താവേ നീ എന്റെ വീട്ടിൽ വരണ്ട. అందుచేత ప్రభువా మీరు మా ఇంటిలోనికి, గృహంలోనికి రావద్దయ్యా. നീ ഒരു വാക്ക് പറഞ്ഞാൽ മതി. కేవలం ఒక మాట సెలవిస్తే చాలు. యేసు എന്താ പറഞ്ഞത് അറിയാമോ? అప్పుడు యేసు ఏమంటున్నాడు తెలుసా? హల్లెలూయా. ഒന്ന് വായിക്കാം. 8వ అధ్యాయం 6-7 వాక్యం. అదే అధ్యాయంలో 6-7 వచనాలు. యేసు പറഞ്ഞത് ഇങ്ങനെയാണ്. యేసు ఈ విధంగా అన్నాడు. ഒന്ന് വായിച്ചാడు మైకిల్ వాయిచాడు. ప్రభువా నా దాసుడు పక్షవాయుతో మిగుల బాధపడుచు ఇంటిలో పడి ఉన్నాడని చెప్పి ఆయనను వేడుకొనెను. యేసు నేను వచ్చి వాని స్వస్థపరచుదనని అతనితో చెప్పగా, ఆమేన్. యేసు പറഞ്ഞത് എന്താണ്? యేసు ఏమంటున్నాడు అక్కడ? ഞാൻ വീട്ടിൽ വന്ന് നിന്നെ സൗഖ്യമാക്കും. నేను ఇంటికి వచ్చి అతన్ని స్వస్థపరుస్తాను, వస్తాను అంటాడు. ശതാധിപൻ എന്ത് പറഞ്ഞു? శతాబ్ది ఏమన్నాడు? കർത്താവേ നീ എന്റെ വീട്ടിലോട്ടൊന്നും വരണ്ട. ప్రభు మా ఇంటికి రావాల్సిన అవసరం లేదు, നീ ഒരു വാക്ക് പറഞ്ഞാൽ മതി. కేవలం ఒక మాట సెలవిస్తే చాలు. എന്റെ ദാസൻ അവൻ അവിടെ സൗഖ്യം സംഭവിക്കും. నా యొక్క దాసుడు అక్కడ స్వస్థత పొందుతాడు. come on ഇന്ന് എത്ര പേർക്ക് മനസ്സിലാകുന്നുണ്ട്? ఎంతమందికి అర్థమవుతుందండి? അവൻ പറഞ്ഞു, ഞാൻ ഒരു അധികാരിയാണ്, నేను ఒక అధికారిని. యేసయ్యా എന്റെ അധികാരത്തിന് കീഴിലുള്ളവരോട് ഞാൻ സംസാരിക്കുമ്പോൾ അവർ അനുസരിക്കുന്നത് ഞാൻ
ഞാൻ കണ്ടിട്ടുണ്ട്. నా యొక్క అధికారంలో కింద ఉన్న వారు ఏదైనా నేను ఆజ్ఞాపిస్తే వారు అది అనుసరించి చేస్తారు. നിനക്ക് രോഗത്തിന്റെ മേൽ അധികാരമുണ്ടെന്ന് എനിക്ക് നന്നായിട്ട് അറിയാം. దేవుడికి యేసు అంటున్నాడు, నీకు లోకములో అధికారములో లోకస్తుల పట్ల అధికారం ఉందని నాకు బాగా తెలుసు നീ అంటున్నాడు. സർവാധികാരിയാണെന്ന് എനിക്കറിയാം. నీవు సర్వాధికారి అని నాకు తెలుసు. നീ അവിടെ വരെ വരേണ്ട ആവശ്യമൊന്നുമില്ല. నీవు అక్కడికి రావాల్సిన అవసరం కూడా లేదు. നീ ഒരു വാക്ക് പറഞ്ഞാൽ മതി. కేవలం ఒక మాట సెలవిస్తే చాలు. നീ അധികാരമുള്ളവനാകൊണ്ട്, ఎందుకంటే నీవు అధికారము కలిగిన వాడువై కాబట్టి. നിന്റെ അധികാരത്തിൽ നിന്ന് പുറപ്പെടുന്ന വാക്ക് വരുമ്പോൾ അവൻ അവിടെ സൗഖ്യം സംഭവിച്ചിരിക്കും. నీవు అధికారముతో నోటిలో నుంచి ఆ మాట వచ్చినప్పుడు ఖచ్చితంగా అక్కడ ఆ యొక్క అద్భుతం జరుగుతుంది. హల్లెలూయా. హల్లెలూయా. ఈ విశ్వాസം യേശുവിനെ അതിശയിപ്പിച്ചു. ఈ విశ్వాసమును చూసి యేసయ్య ఆశ్చర్యపడ్డాడు. ഇന്നവൽക്കാലം നിങ്ങൾക്ക് അങ്ങനെ ഒരു വിശ്വാസം ഉണ്ടാകണം. మీకు అలాంటి ఒక విశ్వాసము ഇന്നവൽക്കാലം కావాలి. വിളിച്ചു പറയട്ടെ, ఈ రోజు నేను ప్రకటించనా, സാഹചര്യങ്ങളെ കണ്ടൊന്നും നിങ്ങൾ ഭയന്നു പോകരുത്. పరిస్థితిని చూసి నీవు ఎప్పటికీ భయపడద్దు. നിങ്ങളുടെ ശരീരത്തിലെ രോഗത്തെ കണ്ട് നിങ്ങൾ ഭയന്നു പോകരുത്. నీ శరీరంలో ఉన్న రోగంను చూసి నీవు ఎప్పుడు భయపడద్దు. അതിനെ എല്ലാം മാറ്റി തരുവാൻ അധികാരമുള്ളവൻ നിന്റെ അപ്പനാണ്. వాటన్నిటిని మార్చి తీసివేయడానికి మన తండ్రి ప్రభువైన దేవుడై ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. Come on. ഇപ്പോൾ വിശ്വസിക്കാൻ പറ്റുമോ? మీరు నమ్మగలరా అది? ശതാധിപൻ പറഞ്ഞു, ఇక్కడ శతాబ్ది అంటున్నాడు, യേശുവേ നീ വീട്ടിൽ വന്ന് അവനെ തൊട്ട് പ്രാർത്ഥിക്കേണ്ട ആവശ്യമൊന്നുമില്ല. ప్రభువా మీరు మా ఇంటికి వచ్చి ఆయనను ముట్టి ప్రార్థన చేయాల్సిన అవసరం లేదయ్యా. നീ ഒരു വാക്ക് പറഞ്ഞാൽ മതി. కేవలం ఒక మాట సెలవిస్తే చాలు. ഒരു വാക്ക് പറഞ്ഞാൽ മതി. ఒక్క మాట, അവൻ സൗഖ്യം പ്രാപിക്കും. ఆయన స్వస్థ పొందుతాడు. ഇപ്പോൾ ഇങ്ങനെ വിശ്വസിക്കുന്നുണ്ടോ? ఈ విధంగా మీరు నమ్ముతున్నారా? ഇപ്പോൾ അങ്ങനെ విశ్వസിക്കുന്നുണ്ടോ? ఈ యొక్క ఉదయకాలం మీరు ఆ విధంగా నమ్ముతున్నారా? ഈ നിലവാരത്തിലുള്ള വിശ്വാസം ఇలాంటి ఒక విశ్వాసము അത്ഭുതങ്ങളെ సృഷ്టిക്കും. అద్భుతాలు జరుగుతాయి, సృష్టిస్తాయి. ആമേൻ. ఆమేన్. ഇപ്പോൾ വിശ്വസിക്കണം. మీరు నమ్మాలి. ഇപ്പോൾ ഇവിടെ പറഞ്ഞു, എങ്ങനെ കാശ് കിട്ടിയെന്ന് അറിയത്തില്ല. మరి ఇక్కడ ఒక సాక్ష్యం విన్నారు, ఆ ఇక్కడ డబ్బులు ఎలా దొరికిందో తెలియదు. ആരാണോ കൊടുക്കത്തില്ലെന്ന് വിചാരിച്ചവർ അവര് കൊടുത്തു എന്ന്. ఎవరు ఇవ్వననుకున్నారో వాళ్ళే ఇచ్చారు. അത് ചെയ്തു തരുവാൻ കർത്താവിന് കഴിയും. అది చేయడానికి దేవుడికి సాధ్యము. ഞാൻ ഇതിനോട് ചേർന്ന് പ്രവചിക്കുകയാണ്. నేను ఈ రోజు ప్రవచిస్తున్నాను. നീ నిനക്ക് ചിന്തിക്കാത്ത ഇടങ്ങളിൽ നിന്ന് ചില നന്മകളുടെ ഡോറുകൾ തുറക്കാം. నీవు అనుకోనంత యొక్క స్థలములో నుంచి నీకు మేలులు రాబోతున్నది. വിശ്വസിക്കാൻ പറ്റുമെന്ന് തൽക്കാലം. మీరు నమ్మగలరా దాన్ని? കാരണം സർവശക്തനായ ഒരു ദൈവമുണ്ട്. ఎందుకంటే సర్వశక్తుడైన దేవుడు ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ഹല്ലേലൂയ. హల్లెలూయా. ഹല്ലേലൂയ. హల్లెలూయా. ഇന്നലെ ഒരു റിപ്പോർട്ട് വന്നു എന്റെ ബ്രദറിന്റെ. మరి నా యొక్క సహోదరు యొక్క రిపోర్ట్ ఒకటి వచ్చింది నాకు. ഹല്ലേലൂയ. പ്രൈസ് ദി ലോർഡ്. അൾട്രാസൗണ്ട് ചെയ്തപ്പോൾ പറഞ്ഞു ക്యాన్సറിന് సాధ్యതയുണ്ടെന്ന്. మరి అల్ట్రాసౌండ్ చేసిన తర్వాత ఇక రిపోర్ట్స్ ఏమొచ్చిందంటే నీకు ക്യാൻസറിന് സാധ്യതയുണ്ടെന്ന്. క్యాన్సర్ యొక్క అవకాశాలు ఉంది. അവിടെ അതിനുള്ള സാധ്യതകളെല്ലാം ഉണ്ട്. അത് അതിനുള്ള സാധ്യതയാണെന്ന് പറഞ്ഞു. వాళ్ళు చూసి క్యాన్సర్ ఉన్న ఉందని వాళ్ళు తెలియజేశారు. సిటీ స్కాన్ എടുക്കുന്നതിന് മുമ്പ് എന്നെ വിളിക്കാനിടയായി. మరి సిటీ స్కాన్ తీసుకునేటప్పుడు నన్ను పిలిచారు. డాక్టర్ പറഞ്ഞു సిటీ స్కాన్ എടുക്കണമെന്ന് പറഞ്ഞു. మరి డాక్టర్స్ ఏమన్నారంటే సిటీ స్కాన్ తీసుకోవాలని. ഞാൻ ഇന്നലെ പ്രാർത്ഥിച്ചു. నేను ప్రార్థన చేశాను. രാവിലെ സിటీ സ്കാൻ എടുത്തു. ఉదయాన వాళ్ళు సిటీ స్కాన్ తీసుకున్నారు. റിപ്പോർട്ട് വന്നു, അവിടെ അങ്ങനെ ഒരു സംഭവമില്ല. మరి రిపోర్ట్ వచ్చిన తర్వాత అక్కడ అలాంటిది ఏం లేదు. Come on. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. ഈ പകൽക്കാലം വിശ്വസിക്കാൻ പറ്റുമോ? ఈ రోజు మీరు నమ్మగలరా? ഈ പകൽക്കാലം വിശ്വസിക്കാൻ ఈ പറ്റുമോ? రోజు మీరు నమ్మగలరా? നീ ഏത് പ്രതികൂലത്തിനകത്തൂടെ കടന്നുപോയാലും അധികാരമുള്ള ഒരുവൻ നിന്റെ കൈക്ക് പിടിച്ചിട്ടുണ്ട്. അതുകൊണ്ട് നിന്റെ സാധ്യതകൾ നീ നോക്കണ്ട. അത്ഭുതങ്ങൾ ചെയ്യുവാൻ അവൻ എന്നും വിശ്വസ്തനാണ്. నీవు ఎటువంటి పరిస్థితి వెళ్ళినా గానీ ఆయన నీ యొక్క హస్తమును పట్టుకొని ఆయన నీ యొక్క జీవితం నీ యొక్క కార్యములు చేయడానికి ఆయన నమ్మదగిన దేవుడై ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. വിശ്വസിക്കുന്നവർ ആമേൻ പറഞ്ഞേ. నమ్మేవారు ఆమేన్ చెప్పండి. ഹല്ലേലൂയ. హల్లెలూయా. ഈ ശതാധിപന്റെ വിശ്വാസം യേശുവിനെ ഞെട്ടിച്ചു കളഞ്ഞു. ఈ యొక్క వ్యక్తి యొక్క విశ్వాసమును యేసును భయప్రాంతులుగా చేసింది. നമ്മളാണെ പറഞ്ഞ యేసు വന്നാട്ടെ. యేసు మనం ఏమంటామంటే యేసే రండి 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 అంటాం. വീട്ടിൽ വന്നിട്ട് പ്രാർത്ഥിച്ചാൽ മതി. ఒక్కసారి ఇంటికి వచ్చి ప్రార్థన చేసి వెళ్ళండి. അവൻ പറഞ്ഞില്ല. కానీ ఆయన అలా చెప్పలేదు. ഹല്ലേലൂയ. హల్లెలూయా. അവൻ ആരോടാണ് പോയി പറഞ്ഞതെന്ന ബോധ്യം അവനുണ്ടായിരുന്നു. ఆయన ఎవరితో వెళ్ళి మరి ఇన్వైట్ చేస్తున్నాడో ఎవరు ఏ వ్యక్తి ఉన్నాడో ఆయనకు అవగాహన ఉంది. ഹല്ലേലൂയ. హల్లెలూయా. ഹല്ലേലൂയ. హల్లెలూయా. പ്രൈസ് ദി ലോർഡ്. എന്ന് പൽക്കാലം നിങ്ങൾ ആരാധിക്കുന്ന ദൈവം ആരാണ് എന്നൊരു ബോധ്യം നിങ്ങൾക്കുണ്ടാകണം. ఈ రోజు మీ యొక్క జీవితంలో మీరు ఎలాంటి ఒక వ్యక్తిని ఆరాధిస్తున్నారనే ఒక అవగాహన మీలో కలిగి ఉండాలి. ఆమేన్. ఎఫెసీయుల ലേഖനം പറയുന്നു, ఎఫెసీయుల మరి పత్రికలు చూస్తున్నాం. പ്രൈസ് ദി ലോർഡ്. ഈ ലോകത്തിന്റെയും ఈ లోకంలోను ഇനി വരുവാനുള്ളതിന്റെയും వచ్చే లోకంలోను അധികാരം കയ്യിലുള്ളവനാണ്. అధికారము కలిగిన వాడి ఉన్నాడు. അവനാണ് എന്റെ അപ്പൻ. అతనే నా యొక్క తండ్రి. നിങ്ങളുടെ ദൈവം സാധാരണക്കാരനല്ല. మీ యొక్క
దేవుడు సాధారణమైన వ్యక్తి కాదు. హల్లెలూయా. അതുകൊണ്ട് നിങ്ങൾ മഹാത്ഭുതങ്ങൾ എക്സ്പെക്ട് ചെയ്യണം. అందుచేత మీరు మహా అద్భుతాలను వేచి ఉండాలి. హల్లెలూయా. వేచి ఉండాలి. ആ അപ്പന്റെ മക്കളായിരുന്ന പെട്രോൾ ഇല്ലാതെയൊക്കെ വണ്ടി ഓടും. ఆ యొక్క తండ్రి యొక్క పిల్లలు పెట్రోల్ లేకుండా అయినా గాని బండి నడుస్తుంది. హల్లెలూయా. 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 come on ഇന്ന് വൽക്കാലം അങ്ങനെ വിശ്വസിക്കാൻ തയ്യാറാകുക. అలా నీవు నమ్మడానికి ప్రారంభించు. അത്ഭുതങ്ങൾ ഇവിടെ നടക്കാൻ പോകുകയാണ്. అద్భుతాలు ఇక్కడ జరగబోతుంది. അത്ഭുതങ്ങൾ ഇവിടെ സംഭവിക്കാൻ പോകുകയാണ്. అద్భుతాలు ఇక్కడ జరుగుతుంది. കർത്താവ് അത് ചെയ്യുകയാണ്. దేవుడు అది చేస్తున్నాడు. ഏത് പ്രതികൂലത്തിനകത്തും അത്ഭുതങ്ങൾ ചെയ്യുന്ന ഒരു കർത്താവുണ്ട്. ఎటువంటి పరిస్థితుల్లో కూడా అద్భుతాలు చేసే దేవుడు మన మధ్యలో ఉన్నాడు. హల్లెలూయా. അവൻ പറഞ്ഞു നീ വീട്ടിൽ വരണ്ട കർത്താവേ. ఆయన చెప్పింది ఏంటంటే మీరు ఇంటికి రావాల్సిన అవసరం లేదయ్యా. ഒരു വാക്ക് മതി. కేవలం ఒక మాట సెలవిస్తే చాలు. ഈ ഒരു വാക്ക് പുറപ്പെടുന്ന സമയത്ത് തന്നെ അവൻ സൗഖ്യമാകും. ఈ యొక్క మాట నీ నోటి నుంచి బయలుదేరితే నాకు అక్కడ స్వస్థపడతాను. ഞാനും ഒരു അധികാരമുള്ളവനാണ്. నేను కూడా ఒక అధికారం కలిగిన వ్యక్తినే. എന്റെ അധികാരത്തിന് കീഴുള്ളവർ എന്നെ അനുസരിക്കുന്നത് എങ്ങനെ എനിക്കറിയാം. నా యొక్క అధికారం కింద నా యొక్క అధికారులు మరి పనిచేసేవారు నా యొక్క అధికారంని అనుసరిస్తున్నట్లయితే హల్లెలూయా. നീ സർവാധികാരി എന്ന് എനിക്കറിയാം കർത്താവേ. నీవు సర్వాధికారి అని నాకు తెలుసు നീ ప్రభువా. ഒരു വാക്ക് പറഞ്ഞാൽ എന്തെല്ലാം സംഭവിക്കും. నీవు ఒక మాట సెలవిస్తే ఇంకేమేం జరుగుతుంది అయ్యా. Come on. ఆమేన్. വിശ്വസിക്കുന്നുണ്ടോ? నీవు నమ్ముతున్నావా? ഹല്ലേലൂയ. హల్లెలూయా. ഇങ്ങനെ വിശ്വസിക്കാൻ തയ്യാറാണ്. మీరు నమ్మడానికి ప్రారంభించాలి. ഒരാളുടെ വിശ്വാസം കർത്താവിന് അതുകൂടെ പറഞ്ഞ് ഞാൻ പ്രാർത്ഥിക്കണം. ఇంకొక వ్యక్తి యొక్క విశ్వాసం కూడా ప్రభువును ఆశ్చర్యపరచబడింది. മത്തായിയുടെ സുവിശേഷം మత్తయి సువార్త 15వ అధ్యాయం 15వ అధ్యాయము 28వ వాక్యం 28వ వచనం. హల్లెలూయా. వాయిచాటే. అందుకు యేసు ఆ. అమ్మా నీ విశ్వాసము గొప్పది, ఆ. నీవు కోరినట్టే నీకు అవును గాక అని ఆమెతో చెప్పాను. ఆ. ఆ గడియలోనే ఆమె కుమార్తె స్వస్థత నొందెను. ഓ പ്രൈസ് ദി ലോർഡ്. ഇവിടെ പറയുന്നു യേശു അവളോട് యేసు అతడు ఆమెతో സ്ത്രീയെ అమ్మా നിന്റെ വിശ്വാസം വലിയത്. నీ విశ్వాసము గొప్పదై ఉన్నది. എങ്ങനെ കർത്താവ് പറഞ്ഞേ? దేవుడు ఎలా అన్నాడు? നിന്റെ വിശ്വാസം വലിയത്. నీ విశ్వాసము గొప్పదై ఉన్నది. അയ്യോ സാധാരണ വിശ്വാസമല്ല ఇది നിന്റെ. మామూలు విశ్వాసం కాదమ్మా. ഇതുപോലുള്ള വിശ്വാസം ഞാൻ കണ്ടിട്ടില്ല. ఇలాంటి విశ్వాసం ఇంతవరకు నేను చూడలేదు. ഞാൻ ഞെട്ടിപ്പോയി. నేను భయపడ్డాను. ഞാൻ പരിഭ്രമിച്ചു പോയി. నేను ഞാൻ ఆశ్చర్యపడ్డాను. അതിശയിച്ചു పోయి. నేను ఆశ్చర్యపడ్డాను നിന്റെ വിശ്വാസം കണ്ടിട്ട്. నీ విశ్వాసంను చూసి. അതുപോലുള്ള വിശ്വാസം. అలాంటి ఒక విశ్వాసం. యేసు തന്നെ പറയുകയാണ്, యేసే చెప్తున్నాడు, സ്ത്രീയെ നിന്റെ വിശ്വാസം വലിയത്. అమ్మా నీ యొక్క విశ్వాసము గొప్ప విశ్వాసం. നിന്റെ ఇష్టం പോലെ భవిക്കട്ടെ. నీవు అనుకున్నట్టే జరగని. തന്റെ മകന്റെ സൗഖ്യത്തിന് വേണ്ടിയിട്ടാണ് അവിടെ ചെന്നേ. సరిగా తన యొక్క కుమారుడి యొక్క స్వస్థత కొరకు ఆమె దేవుడి దగ్గర యేసే దగ్గరికి వెళ్ళాడు. హల్లెలూయా. ప్రైజ్ ది లార్డ్. അവിടെ പറഞ്ഞു സോറി മകളുടെ സൗഖ്യത്തിന് വേണ്ടി కూతురు యొక్క స్వస్థత కొరకు ఆమె యేసే దగ్గరకు മകളുടെ സൗഖ്യത്തിന് വേണ്ടി അവിടെ ചെന്നേ. తన యొక్క కూతురు కొరకు. കർത്താവിന് ഇൻട്രസ്റ്റേ ഇല്ലായിരുന്നു. దేవునికి యేసేకి ఆయనకి ఎటువంటి ఆ యొక్క ఇంట్రెస్ట్ లేకుండెను. സൗഖ്യമാകുവാൻ താല്പര്യമേ ഇല്ലായിരുന്നു. ఆ యొక్క స్వస్థత పొందడానికి ఆ యొక్క ఇంట్రెస్ట్ లేకుండెను. హల్లెలూయా. హల్లెలూయా. കർത്താവ് മൈൻഡ് ചെയ്തില്ല. ఆయన పట్టించుకోవట్లేదు. അല്ല അങ്ങനെയല്ല അവിടെ കാണുന്നേ. అలానే కదా మనం 22 onwards 22 onwards 22 యేసు అక్కడి నుండి బయలుదేరి యేసు అక్కడి నుంచి బయలుదేరి తూరు సిదోనుల ప్రాంతంలోకి వెళ్ళగా ఇదిగో ఆ ప్రాంతంలో నుండి కానాను స్త్రీ ఒకటి వచ్చి, ప్రభువా దావీదు కుమారుడా నన్ను కరుణింపుము, నా కుమార్తె దయ్యము పట్టి బహు బాధపడుచున్నదని కేకలు వేశాను. అందుకైనా ఆమె ఒక్క మాట చెప్పలేదు. అప్పుడు ఆయన അവിടെ പറയുന്നു ഇത് പറഞ്ഞിട്ട് കർത്താവ് ഒരു വാക്ക് പോലും അവളോട് മിണ്ടിയില്ല. అది చెప్పిన తర్వాత యేసే ఒక మాట కూడా ఆయన అక్కడ ఏం మాట్లాడలేదు. യേശുവിന് അത് മൈൻഡേ ചെയ്തില്ല. ఎందుకంటే యేసే దాన్ని అసలు అంతగా పట్టించుకోలేదు. హల్లెలూయా. హల్లెలూయా. యేసు అది మైండే చేయలేదు. యేసే అసలు పట్టించుకోనే లేదు. ఆమేన్. యేసుకి ఇంట్రెస్ట్ ఇല്ലായിരുന്നു. యేసే దాన్ని ఎక్కువ పట్టించుకోలేదు. ఆమేన్. ప్రైజ్. యేసు എന്താ പറഞ്ഞേ? తర్వాత యేసే ఏమన్నాడు? హల్లెలూయా. ഒന്ന് പറഞ്ഞേ. ഇസ്രായേൽ ഗൃഹത്തിലെ കാണാതെ പോയ ആടുകളുടെ അടുക്കലേക്കല്ലാതെ എന്നെ അയച്ചിട്ടില്ല എന്ന് ഉത്തരം പറഞ്ഞു. మరి ఇశ్రాయేలు జనుల్లో తప్పిపోయిన గొర్రె మరి కాకుండా మరి అది ఆ విధంగా నేను చూశానని అంటున్నాడు. హల్లెలూయా. హల్లెలూయా. శిష్యന്മാർ వന്നു പറഞ്ഞു, ఇవളെ പറഞ്ഞു വിടണമെന്ന് പറഞ്ഞു. శిష్యులు వచ్చి చెప్పారు ఈమెను పంపించనా. അന്നേരം കർത്താവ് പറഞ്ഞു, అప్పుడు దేవుడు చెప్పాడు, ഞാൻ ഇസ്രായേൽ ഗൃഹത്തിന് വേണ്ടിട്ടാ വന്നേ. నేను ఇశ్రాయేల్ ప్రజల కొరకే వచ్చాను. ഞാൻ ഇവളെ సౌఖ్యമാക്കാൻ എനിക്ക് మనసిല്ല. అంటే ఈమెని స్వస్థపరచడానికి నాకు ఎటువంటి మరి ఇంట్రెస్ట్ అనేది లేదు. హల్లెలూయా. హల్లెలూయా. ప్రైజ్ ది లార్డ్. దేవునికి స్తోత్రం. ഒന്ന് വായിച്ചാട്ടെ, താഴോട്ട് വായിച്ചാട്ടെ. మరి కింద వాక్యం చదువుకుందాం. హల్లెలూయా. హల్లెలూయా. ഒന്ന് వాయిച്ചാട്ടെ, താഴോട്ട് వాక్యం చదవండి. కింద వాక్యం. ఆయన ఇశ్రాయేలు ఇంటివారై నశించు గొర్రెల యొద్దకే గాని మరి ఎవరి యొద్దకును నేను పంపబడలేదని ఆయనను ఆమె వచ్చి ఆయనను బ్రొక్కి, ప్రభువా నాకు సహాయం చేయమని అడిగాను. అందుకు ఆయన పిల్లల రొట్టె తీసుకొని కుక్క పిల్లలకు వేయట యుక్తం కాదని చెప్పగా, എന്നെ സഹായിക്കണമേ എന്ന് വീണ്ടും അവൾ പറഞ്ഞു. మరలా నన్ను సహాయం చేయము అని మరలా కోరుకుంది. హల్లెలూయా. അവനോ
అప్పుడు యేసయ్య ആമേൻ മക്കളുടെ അപ്പം എടുത്ത് നായ്ക്കുട്ടികൾക്ക് ഇട്ട് കൊടുക്കുന്നത് നന്നല്ല എന്ന് ഉത്തരം പറഞ്ഞു. మరి పిల్లల యొక్క ఆహారము అంటే ఆహారము కుక్కలకు ఇవ్వడము మంచిది కాదు కదా. അതായത് സൗഖ്യം മക്കൾക്കുള്ളതാണ്, అంటే స్వస్థత తన యొక్క పిల్లలకు మాత్రమే. ഹല്ലേലൂയ. ആമേൻ. അത് നിനക്ക് തരാൻ ഞാൻ ആഗ്രഹിക്കുന്നില്ല. అది నీకు ఇవ్వడానికి నాకు ఎటువంటి ఆశ లేదు അങ്ങനെ പറഞ്ഞേ. అలా చెప్పాడు. അപ്പോൾ അവളൊരു സ്റ്റേറ്റ്മെന്റ് പറഞ്ഞു. అప్పుడు ఆమె ఒక మాట ఒక స్టేట్మెంట్ చెప్పింది. హల్లెలూయా. എന്തോ പറഞ്ഞേ? ఏం చెప్పింది? నిజమే ప్రభువా, కుక్క పిల్లలు కూడా తమ యజమానుల బల్ల మీద నుండి పడు ముక్కలు తినును కదా అని చెప్పాను. ഓ പ്രൈസ് ദി ലോർഡ്. അവ പറഞ്ഞു അതിനവൾ അതേ കർത്താവേ, നായ്ക്കുട്ടികളും ഉടയവരുടെ മേശയിൽ നിന്ന് വീഴുന്ന నురుక్కుകൾ తిన్నుండല്ലോ. అవును ప్రభువా, కుక్కలు కూడా తన యొక్క కుమారులకు ఇచ్చే ఆహారం కింద పడేది కూడా తింటుంది కదా అని అన్నాడు. హల్లెలూయా. హల్లెలూయా. ప్రైజ్ ది లార్డ్. దేవునికి స్తోత్రం. హల్లెలూయా. హల్లెలూయా. మేషയിൽ നിന്ന് കൊടുക്കുന്ന ഭക്ഷണത്തിൽ നിന്ന് താഴെ വീഴുന്നത് എനിക്ക് മതി. మరి ఆ యొక్క బల్ల నుంచి కింద పడిన యొక్క ఆహారమైన నాకు చాలంట. హల్లెలూయా. హల్లెలూయా. ప్రైజ్ ది లార్డ్. దేవునికి స్తోత్రం. ഇത് പറഞ്ഞപ്പോൾ, మరలా అడిగినప్పుడు, ഇത് പറഞ്ഞപ്പോൾ, ఇది చెప్పినప్పుడు యేసు പറഞ്ഞ వాక్యമാണ് നമ്മൾ కేട്ടത്. యేసే చెప్పిన పలికిన మాట ఉన్నది ఇందాక మనం పలికిన మాట. హల్లెలూయా. హల్లెలూయా. అమ్మా, నిന്റെ విశ్వాసం വലിയത്, నీ విశ్వాసము గొప్పదై ఉన్నది. హల్లెలూయా. హల్లెలూయా. ఇశ్రాయేలిൽ పోലും, ఇజ్రాయేలులో కూడా ഞാൻ ఇത്ര വലിയ విశ్వాసం കണ്ടിട്ടില്ല. ఇలాంటి గొప్ప విశ్వాసం నేను చూడలేదు. ఇంట్రెస్ట్ ఇല്ലാതിരുന്നിടത്ത് അവൾ സൗഖ്യത്തോടെ, അവളുടെ മകൾ സൗഖ്യത്തോടെ പോകാനിടയായി. ఎటువంటి ఇంట్రెస్ట్ లేని యొక్క అమ్మ యొక్క జీవితంలో కూడా ఆమె స్వస్థత పడి ఇంటికి వెళ్ళిపోయినది. హల్లెలూయా. హల్లెలూయా. ഇപ്രകാരം വിശ്വാസത്തിന്റെ വാക്കുകൾക്ക് ഭയങ്കര ശക്തിയുണ്ട്. ఇలాంటి ఒక విశ్వాసము కలిగిన మాటలకు గొప్ప ఆ యొక్క శక్తి ఉంది. హల్లెలూయా. హల్లెలూయా. സാഹചര്യങ്ങൾ പ്രതികൂലമായിരിക്കുമ്പോഴും, పరిస్థితులు మనకు ఎదురుగా ఉన్నప్పుడు కూడా എന്നാ ശരി കർത്താവേ ഞാൻ പോയേക്കാം എന്ന് അവൾ പറഞ്ഞില്ല. ఆయన సరేలే పోనిలే అని చెప్పి ఆమె వెళ్ళలేదు. കർത്താവേ നിനക്ക് താല്പര്യമില്ലെങ്കിൽ എന്നാ ചെയ്യാൻ പറ്റും, ശരി ഞാൻ പോയേക്കാം, എന്റെ കുഞ്ഞിനെ കൊണ്ടെന്ന് പറഞ്ഞില്ല. ప్రభువా, మీకు ఒకవేళ ఇంట్రెస్ట్ లేకపోయినా గానీ నేను మళ్ళీ బయలుదేరుతాను, మనకి పిల్లలకు బాగాలేకపోయినా పర్లేదు అని లేదు. അങ്ങനെ പറഞ്ഞു? అలా చెప్పింది అక్కడ? പറഞ്ഞില്ല. చెప్పలేదు. വിശ്വാസത്തിന്റെ വാക്ക് പറഞ്ഞു. ఆమె విశ్వాసపు మాటలు ప్రకటించింది. ഹല്ലേലൂയ. യേശു അതിശയിച്ചു പോയി. యేసే అది ఆశ్చర్యపడ్డాడు. കമാൺ, ഇന്ന് പൽക്കാലം ഞാൻ പറയുകയാണ്, യേശുവിനെ അതിശയിപ്പിക്കുന്ന വിശ്വാസത്തിന്റെ വാക്കുകൾ നിങ്ങളുടെ നാവിൽ നിന്ന് പുറത്തു വരണം. యేసేని ఆశ్చర్యపెట్టే ఒక విశ్వాసపు మాట పలుకుతూ మనం ఉండాలి. ഹല്ലേലൂയ. హల్లెలూయా. യേശുവിനെ അതിശയിപ്പിക്കുന്ന വിശ്വാസത്തിന്റെ വാക്കുകൾ നിങ്ങളുടെ വായിൽ നിന്ന് പുറത്തു വരണം. యేసేని ఆశ్చర్యపడే ఒక విశ్వాసపు మాటలు మన నోట్లో నుంచి రావాలి. സാഹചര്യങ്ങൾ പറയാതെ വിശ്വാസത്തിന്റെ വാക്കുകൾ വിളിച്ചു പറയണം. పరిస్థితిని గురించి చెప్పకుండా విశ్వాసపు యొక్క మాటలు మన నోటిలోంచి రావాలి. హల్లెలూయా. హల్లెలూయా. അപ്പോൾ നിങ്ങളുടെ ജീവിതത്തിനകത്ത് അത്ഭുതങ്ങൾ നടക്കും. అప్పుడు మీ యొక్క జీవితంలో అద్భుతాలను యేసుവിനെ മിണ്ടാതിരിക്കാൻ പറ്റത്തില്ല. యేసే మౌనంగా ఉండలేడుగా. హల్లెలూయా. విశ్వాసത്തിന്റെ వాക്കുകൾ പറയുക. విశ్వాసపు మాటలు ప్రకటించాలి. నెగటివ్‌കളല്ല പറയേണ്ടത്. నెగటివ్ కాదు చెప్పాల్సింది. విశ్వాసం విളിച്ചു പറയുക. విశ్వాసమును ప్రకటించాలి. പ്രതികൂലമായിട്ട് പറഞ്ഞപ്പോൾ സ്ത്രീ പറഞ്ഞില്ല, ശരി കർത്താവേ എന്നാ പിന്നെ ശരി, എന്റെ കുഞ്ഞിനെ കൊണ്ട് ഞാൻ മടങ്ങി പോകുകയാണെന്ന് പറഞ്ഞില്ല. ప్రతికూలములో ఆ యొక్క అమ్మ చెప్పలేదు, నా యొక్క బిడ్డను తీసుకొని నేను మరలా అలాగే ఆ యొక్క పరిస్థితులను తీసుకెళ్తాను. അവൾ പറഞ്ഞു, నాయకుట్టిകളും ఉడయవന്റെ మేషയിൽ നിന്ന് വീഴുന്ന നുറുക്കുകൾ കഴിക്കുന്നുണ്ടല്ലോ కర్తావే. మరి ఆమె చెప్పిన మాట పలికిన మాట ఏంటంటే ఆ యొక్క యజమాని యొక్క బల్ల నుంచి కింద పడే యొక్క ఆ యొక్క ఆహారము కూడా కుక్క తింటుంది కదా, ఆ యొక్క ఆహారమైన చాలు అని అంటుంది. അതെനിക്ക് മതി, అదైనా చాలు, അത് കിട്ടിയാൽ മതി എന്റെ കുഞ്ഞ് സൗഖ്യമാകാൻ. అది కేవలం అది దొరికిన చాలు నా యొక్క కుమార్తె స్వస్థపడుతుంది. విశ్వాసం നിങ്ങളുടെ മേൽ అలాంటి ఒక విశ్వాసం మీపై ఉండునుగా. ഈ വിശ്വാസം അത്ഭുതങ്ങൾ സൃഷ്ടിക്കും. ఈ యొక్క విశ్వాసం అద్భుతాలు సృష్టిస్తుంది. ഈ വിശ്വാസം അത്ഭുതങ്ങൾ കൊണ്ടുവരും. ఈ యొక్క విశ్వాసం అద్భుతాలు తీసుకొస్తుంది. ആമേൻ. ഞാൻ സഭയോട് ഇന്ന് പൽക്കാലം പറയാം, నేను సంఘంతో ఈ రోజు చెప్తున్నాను, സാഹചര്യങ്ങളുടെ മുമ്പിൽ നിങ്ങൾ കീഴടങ്ങരുത്. పరిస్థితులను మీరు లొంగిపోవద్దు. സാഹചര്യങ്ങളുടെ മുമ്പിൽ നിങ്ങൾ കീഴടങ്ങരുത്. పరిస్థితుల్లో మీరు లొంగిపోవద్దు. അവിടെ നിങ്ങൾ విశ్వాసం വിളിച്ചു പറയണം. అక్కడ మీరు విశ్వాసాన్ని ప్రకటించాలి. നിങ്ങളുടെ അപ്പന് ചെയ്തതിന് കഴിവുണ്ട്. ఎందుకంటే మీ తండ్రి అది చేయడానికి ఆయన సమృద్ధుడు. നിങ്ങളുടെ ദൈവം സാധാരണ ദൈവമല്ല. మీ దేవుడు మామూలు దేవుడు కాదు. നിങ്ങളുടെ ദൈവം അത്ഭുതങ്ങളുടെ ദൈവമാണ്. మీ దేవుడు అద్భుతాల దేవుడు. അവന്റെ പേര് അത്ഭുത മന്ത്രി എന്നാണ്. ఆయన దేవుడే, ఆ యొక్క దేవుని యొక్క పేరే అద్భుతాల యొక్క మంత్రి. ఆమేన్. അവന് മുകളിൽ വേറെ ആരും ഇല്ല. ఆయన లాంటి వారు ఎవరు లేరు. നിങ്ങൾ ആരാധിക്കുന്ന പോലെ വേറൊരു ദൈവമില്ല. మీరు ఆరాధించే ఒక దేవుడు లాంటి వారు ఎవరు లేరు. Come on. ఆమేన్. വിശ്വസിക്കുന്നുണ്ടോ? మీరు నమ్ముతున్నారా? ആ വിശ്വാസത്തോടെ, ఆ విశ్వాసముతో നിങ്ങൾ വിശ്വാസത്തിന്റെ വാക്കുകൾ പറയാൻ തയ്യാറായ, మీరు విశ్వాసం అనే మాటలు ప్రకటించినప్పుడు സാഹചര്യങ്ങൾ എത്ര പ്രതികൂലമായിരുന്നാലും, పరిస్థితి ఎలాంటిది భయంకరమైనప్పటికీ కూడా വിശ്വാസത്തിന്റെ വാക്കുകൾ പറയുക. విశ్వాసపు మాటలు మీ నోటి నుంచి రావాలి. കർത്താവ് അത്ഭുതങ്ങൾ ചെയ്യും. ప్రభు అద్భుతాలు చేస్తాడు. ദിവസങ്ങളിൽ ഞാൻ കാണുന്നുണ്ട്, ఈ రోజుల్లో నేను చూసేది അതിശയകരമായി നടത്തുന്ന ഒരു ദൈവത്തിന്റെ കരം
ഞാൻ അനുഭവിക്കുന്നുണ്ട്. ఆశ్చర్యకరమైన దేవుని యొక్క హస్తము నేను చూస్తున్నాను. അത്ഭുതങ്ങളുടെ ദൈവമാണ് നമ്മുടെ ദൈവം. మన దేవుడు అద్భుతాల దేవుడై ఉన్నాడు. ഇവർക്കാൽ ഉറച്ചോണം. అది మీరు నమ్మాలి. ആ ശതാധിപനെ ആരുടെ അടുക്കൽ വന്നു എന്ന് വ്യക്തമായൊരു ബോധ്യമുണ്ടായതുപോലെ നിങ്ങൾ ആരാധിക്കുന്ന ദൈവത്തെക്കുറിച്ചൊരു ബോധ്യമുണ്ടായി ഇന്ന് പൽക്കാലം നിങ്ങൾ പ്രതികരിക്കാൻ തുടങ്ങിയാൽ നിങ്ങൾ അത്ഭുതങ്ങൾ കാണാൻ പോകും. ఆ యొక్క శతాధిపతి ఏ విధంగా యేసయ్య ఇలాంటి వాడు అని తెలుసుకొని ఆయన వచ్చి ఉన్నాడో అదే విధంగా మనము ఎలాంటి దేవుని ఆరాధిస్తున్నామో సేవిస్తున్నామనే ఆ యొక్క అవగాహన మనలో ఉన్నట్లయితే మన జీవితంలో ఖచ్చితంగా అలాంటి అద్భుతాలు మనము చూస్తాము.